안녕하세요 이소정입니다. 반갑습니다. 제가 드라마 꽃피면 달 생각하고의 OST에 참여하게 됐습니다. 거짓말이라 말해는요. 이별을 받아들일 수 없는 여자의 마음을 담은 슬픈 발라드 곡입니다. 제가 이 작품 굉장히 굉장히 많이 기대하고 있는데요. 이 작품에 OST에 참여하게 되어서 정말 정말 감사하게 생각합니다. 꽃피면 달 생각하고 많은 관심 그리고 시청 부탁드리고요. 제가 부른 거짓말이라 말해 또 많은 관심과 사랑 부탁드립니다. 감사합니다. 현명이라도 좋으니 거짓말이라며 날 안아줘 우리가 어떻게 사랑했었는데 장난이라 웃어 넘겨줘 제발 거짓말이라 말해 좋아요. 고맙습니다. 고맙습니다. 감사합니다. 감사합니다.